หรือหนังสือแจ้งเจ้าบ้าน และหน้าหน่วยเลือกตั้งที่ท่านมีชื่ออยู่ เลือกผู้แทนที่ดี เข้าไปแก้ปัญหา และพัฒนาท้องถิ่นของเรา เตรียมบัตรประชาชน บัตรประจำตัวประชาชนที่หมดอายุก็ใช้ได้ หรือหลักฐานอื่นใดของราชการหรือหน่วยงานของรัฐออกให้ ที่มีรูปถ่ายและมีเลขประจำตัวประชาชน เช่น ใบขับขี่ หรือพาสปอร์ต เป็นต้น ตรวจสอบสิทธิ์รับบัตรเลือกตั้งสองใบ เข้าคูหากากบาท บัตรเลือกตั้งสมาชิกสภาเทศบาล กากบาทเลือกได้ไม่เกินหกหมายเลข บัตรเลือกตั้งนายกเทศมนตรี กากบาทเลือกได้เพียงหมายเลขเดียว ก่อนที่จะกากบาท ดูบัตรเลือกตั้งว่าเป็นบัตรเลือกตั้งประเภทใด เพื่อป้องกันบัตรเสีย สร้างสรรค์ประเทศไทย พร้อมใจไปเลือกตั้ง ขอความเจริญในธรรม และความผาสุกทางใจ๋ จงได้บังเกิดมีกับป้อแม่ปี้น้องท่านสาธุชนคนดี ผู้เจริญในศีลในธรรมทุกท่าน พร้อมกั๋นนี้ขอยกมือ 10 นิ้วกราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีลบุญตานตี้ต้านตังหลายได้กระตำบำเพ็งมา เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช คุณป้อคุณแม่สิ่งศักดิ์สิทธิ์ตังหลาย คุณครูบาอาจ๋ารย์ พระธาตุเจ้าดอยสุเทพ และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น จงได้มาปกปักฮักษาป้อแม่ปี้น้อง ลูกเต้าหลานเหลน ครูบาอาจ๋ารย์ ปู่ย่าต๋ายาย ป้ออุ๊ยแม่อุ๊ย ป้อหนานป้อน้อย ปี้ป้าน้าอา ท่านข้าราชก๋านบ้านเมือง ป้อก๊าพาณิชย์ จาวไฮ่จาวสวน พระสงฆ์องค์ข้าเจ้า ผู้ฮับฟังรายก๋านนี้ทุกท่าน ขอหื้อสิ่งศักดิ์สิทธิ์จงได้มาปกปักฮักษา หื้อได้อยู่ดีมีสุข อายุมั่นขวัญยืน หิมาก้าขึ้น เหมือนกั๋นทุกคนทุกท่านนานแสนนาน และพร้อมกั๋นนี้ขอเจิญจวนป้อแม่ปี้น้องตังหลาย ผู้ฮับฟังรายก๋านเมื่อเจ๊านี้ได้ไหว้พระ เปื้อหื้อเป๋นสิริมงคลกับเนื้อกับตั๋ว ว่าพร้อมกั๋นเน่อ อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ กราบ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ กราบ สุปะฏิปันโนภะคะวะโตสาวะกะสังโฆ สังฆังนะมามิ กราบ นะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะ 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 พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ตุติยัมปิพุทธังสะระณังคัจฉามิ ตุติยัมปิธัมมังสะระณังคัจฉามิ ตุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถาเทวะมะนุสสานัง พุทโธภะคะวาติ สวากขาโตภะคะวะตาธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโนภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโนภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโนภะคะวะโต สาวะกะสังโฆ ส Sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. กราบนึ่ง กราบสอง กราบสาม มาแล้วเน่อ ป้อแม่ปี้น้องตังหลาย เสียงก๊อง เสียงก่อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้านเถิงจอง เถิงหอเถิงเฮือน เถิงตี้นอน ปี้น้องตังหลายทุกคน ตี้ได้เปิดวิทยุฮับฟังรายก๋านเมื่อเจ๊าวันนี้ ปี้น้องตังหลาย วันนี้สังเกตว่าจะใดพ่อง ผิดสังเกตก็ ใผนึกได้บึ้นตอบตุ๊ลุงมาเมื่อ6 โมงเกิ่งป๋ายปู้นละ วันนี้ เมื่อเจ๊าวันนี้ ตุ๊ลุงออกรายก๋านผิดสังเกตหยังพ่อง ใผตอบได้จะหื้อรางวัล จะตบมือหื้อ ว่าเมื่อเจ๊าวันนี้หยังผิดสังเกตหา สังเกตอะหยังพ่อง ถ้าใผบ่สังเกตก็แล้วไป ถ้าใผสังเกตบึดนึ่งตอบหื้อตุ๊ลุงมา วันนี้ก็มาปะมาปบปี้น้องข้องหิงตังหลาย ตี้โบราณเปิ้นว่าปี้น้องข้องหิง ก็หมายความว่าเป๋นสุภาษิตบทนึ่ง ตี้มันอยู่กับกั๋น ข้องกับหิง ข้องนั้นเป๋นตี้ใส่ป๋า หิงนี่เป๋นตี้เซาะอาบ เป๋นเครื่องเซาะป๋า จะเป๋นจำก็ได้ เป๋นแหก็ได้ จะเป๋นแซะก็ได้ เป๋นเบ็ดก็ได้ เป๋นอวนก็ได้ ตี้เซาะป๋า เปิ้นฮ้องกั๋นว่าข้องกับหิง มันอยู่ตวยกั๋น คือเครื่องหาป๋า ถ้า อะหลอ เนี่ย จะถามว่าสังเกตหยังพ่อง ถูกต้องละ ถูกต้องละ ยินดีเน่อ ยินดี จะถามว่าสังเกตว่าหยังพ่อง สังเกตว่าวันนี้หยังไหว้พระโวย ตี้มันโวยนั้นก็เปื้อจะหื้ออันญาติโยมผู้ฟังตังหลายว่า โห วันนี้หยังผิดสังเกต ไหว้พระโวยอี้บ่ดาย บ่เป๋นหยัง บ่มีเหตุก๋ารณ์หยังเกิดขึ้นสักอย่าง ใค่หื้อฮู้ว่าอะหยังผิดสังเกต เอา ตอบไปละ ยินดีละ ยินดีละ เปื้อหื้อปี้น้องตังหลายได้สังเกตว่า ตุ๊ลุงอู้ตึงวัน ตึงวัน ตึงวันเนี่ย มีหยังพ่องผิดสังเกตอี้บ่ดาย ตี้ไหว้พระโวย ต่อไปก็บ่โวยละ เพราะว่าเวลาไหว้พระนั้น ตึงวัน ตึงวันนั้นมันใจ๊เวลาจะเป๋น 10 นาทีปู้น แล้วได้อู้ธรรมะหน้อยเดียว ถ้าไหว้โวยอี้แถมหน้อย มันใจ๊เวลา 5 นาทีได้อะ อันเนี้ยตี้ผิดสังเกต ต่อไปบ่เป๋นหยัง เฮ้ย จะบ่ฟั่งละ ขอโต้ษเน่อ ถูกต้องละ ตี้ถามว่าผิดสังเกตหยังพ่อง ตอบไปถูกต้องละ ตี้ว่านั้นกำเสนอมาว่า ปี้น้องข้องหิง ข้องนี่เป๋นตี้ใส่ป๋า หิงนี่เป๋นตี้เซาะป๋า เป๋นตี้ดักป๋า เครื่องมือหาป๋า ถ้ามีก้าเครื่องมืออย่างเดียว บ่มีข้องก็บ่มีประโยชน์หยัง ได้ป๋าแล้วบ่มีตี้ไว้ มีก้าข้องอย่างเดียว บ่มีหิง บ่มีเครื่องหาป๋าก็บ่ได้หยังมาใส่ อุปมาฉันใด อันนี้เป๋นกำบ่าเก่ากำโบราณว่าปี้น้องข้องหิง ตี้นำเสนอไปนี้เป๋นกำโบราณ หมายความว่า ฮิหาเงินทองตึงวันตึงวันนี้ หื้อทำอย่างนโยบายของรัฐบาล หื้อทำบัญชีไว้ ได้เต้าใดจ่ายเต้าใด ถ้ามันหวิดจ่ายควรจะประหยัด ควรจะปิดรายจ่ายบางอย่างตี้มันบ่จ๋ำเป๋น หื้อมันมีข้อง มีตี้ใส่ป๋าเหียพ่อง เอาไปฝากก็ได้ ตี้ก๋างบ้านบ่ว่ากู้ตี้กู้ตาง ออมทรัพย์ ออมทรัพย์ หื้อมันเหลือเหียพ่อง เงินตี้เฮาจ่ายโดยบ่จ๋ำเป๋นนะ หื้อมันเหลือ แล้วเศรษฐกิจความเป๋นอยู่ของเฮานั้น มันจะบ่เดือดร้อนอย่างตี้เฮาเป๋นตึงวันตึงวันนี้ ขอเจริญพรหื้อญาติหื้อโยมตังหลายได้ฮับทราบ โบราณเปิ้นจึงว่าข้องหิง ปี้น้องข้องหิง ปี้กั๋นน้องกั๋นนี่เหมือนข้องกับหิง ฝากฝีฝากไข้กับกั๋น ฝากคุณงามความดีหื้อแก่กั๋น ถูกข์กั๋นโล่งกั๋น เป๋นอันนึ่งอันเดียวกั๋น เจ็บเป๋นเย็นอุ่น ไปเยี่ยมไปใจ๋หื้อก๋ำลังใจ๋กั๋น ต๋ายเป๋นเหม็นเน่าหื้อไปหากั๋น มีก๋านมีงานหื้อไปหากั๋น เผื่อว่าเฮานี้จะได้จ้วยเหลือกั๋น เก็บ เอาไว้เหมือนกับเก็บป๋า เหมือนข้องเก็บป๋า อันนี้นำมาเสนอปี้น้องศรัทธานาบุญตังหลาย ต่อไปนี้จะเอาแก่นของพระพุทธศาสนา แก่นธรรม มาฝากฝังต้านสาธุชนคนดีตังหลายได้ฟัง เปื้อจะเป๋นสาระเป๋นประโยชน์กับเฮา เมื่อตะวาได้นำเอากำว่า อันใดเป๋นธรรม อันใดเป๋นวินัยของพระพุทธเจ้า อันใดบ่ใจ้ธรรม บ่ใจ้วินัยของพุทธเจ้า มาเสนอหื้อต้านตังหลาย โดยกำว่า กรรมอันใดเป๋นไปเพื่อความกำหนัด เป๋นไปเพื่อความประกอบสัตว์ไว้ เป๋นไปเพื่อความสั่งสมกิเลส เป๋นไปเพื่อความมักมาก เป๋นไปเพื่อความบ่สันโดษ เป๋นไปเพื่อความคลุกคลีด้วยหมู่คณะ เป๋นไปเพื่อความเกียจคร้าน เป๋นไปเพื่อความเลี้ยงยาก อันนี้ถ้าใผสอนฟังถี่ๆ บ่ใจ้ธรรม บ่ใจ้วินัยของพระพุทธเจ้า แล้วธรรมอันใดเป๋นไปเพื่อความคลายกำหนัด บ่หื้อยินดียินร้ายในสิ่งตี้หันตี้ฟังได้ยิน เป๋นไปเพื่อความพรากจากสัตว์ คือจากภพ บ่สนใจ๋ในเกิดในภพจาติหน้าจาติใน เข้าสู่นิพพานเลย อันนี้เป๋นจื้อว่าเป๋นกำสอนในศาสนา เป๋นไปเพื่อบ่สะสมของกิเลส เป๋นไปเพื่อความมักน้อย เป๋นไปเพื่อความสันโดษ เป๋นไปเพื่อความสงัดจากหมู่ เป๋นไปเพื่อความพากเพียร เป๋นไปเพื่อความเลี้ยงง่าย อันนี้เป๋นธรรมกำสอนตี้พระพุทธเจ้าเปิ้นสอนไว้ ได้เสนอไปหื้อปี้น้องตังหลายได้ฟังแล้ว วันนี้จะเอากำตี้ว่า กรรมอันใด กรรมอนารชนนี่ คือว่าบ่ใจ้อริยชน อนารชนนี่คือคนธรรมดาธรรมดาเฮาเนี่ย เป๋นกรรมตี้เจื้อถือได้กา เจื้อถือบ่ได้กา จะนำมาเสนอหื้อปี้น้องตังหลาย ถ้าคนใดมีพฤติกรรมอย่างอี้นี่ บ่ใจ้เป๋นกรรมตี้เจื้อถือบ่ได้ อู้กั๋นง่ายๆ เป๋นของอนารชน ถ้าเป๋นของอรชนมันจะไปแถมอย่าง อรชนนี่ อริยชนนี่คือคนดี อู้กั๋นง่ายๆ ว่ากรรมอันใดตี้เฮาฟังมาแล้ว อันนั้นน่ะเป๋นกรรมของอนารชน บ่ใจ้อริยชน เป๋นกรรมของคนตี้อู้กั๋นง่ายๆ ว่าบ่ดีเต๊อะ จะว่าชั่วก็บ่ใจ้ เป๋นกรรมตี้บ่ดี วันนี้จะนำมาเสนอหื้อปี้น้องตังหลายได้ฟัง ต้านจะไปฟังตุ๊เจ้าก็จ้าง ฟังผู้ฮู้ผู้หลวกก็จ้าง ตี้เปิ้นอู้เปิ้นจ๋าเปิ้นเสนอมา ฟังเหียก่อน ถ้าฟังแล้วหื้อปฏิเสธเลยว่าอันเนี้ยบ่ใจ้ของอริยชน เป๋นของอนารชน คือคนตี้บ่ดี คนตี้เจื้อถือบ่ได้ เปิ้นแบ่งไว้เป๋นแปดอย่างตวยกั๋น ตั้งใจ๋ฟังดีๆ เน่อ ความตั้งใจ๋นี่มันสำคัญนักนะ ตั้งกับบ่ตั้งนี่นะ ต๋อนเนี้ยก๋านตวยกึ๊ดไปตวยฟังไปตวย อันนี้ก็ดีไปอย่าง ว่านอนฟังนี่บ่ฮู้ไหนอะ มันจะงีบเป๋นกำเป๋นกำ ถ้านอนแล้วบ่หลับต๋าก็บ่งีบ ถ้ามืนต๋าอยู่ มีวิธีกั๋น บ่เขบ่บังคับใผ นั่งฟังนอนฟัง เยียะก๋านไปตวย ขับรถไปตวย ฟังไปตวยนะ ถ้ากรรมอันใดออกมาเป๋นอย่างอี้นี่ บ่ใจ้กรรมของคนดี ข้อตี้นึ่งเปิ้นว่า พูดถึงสิ่งที่ยังไม่ได้เห็นว่าเห็น อันเนี้ย พูดถึงสิ่งที่ยังไม่ได้เห็นว่าเห็น สอง พูดถึงสิ่งที่ไม่ได้ยินว่าได้ยิน สาม พูดถึงสิ่งที่ไม่ได้ทราบว่าได้ทราบ สี่ พูดถึงสิ่งที่ไม่รู้ว่าได้รู้ ห้า พูดถึงสิ่งที่ได้เห็นว่าไม่ได้เห็น หก พูดถึงสิ่งที่ได้ยินว่าไม่ได้ยิน เจ็ด พูดถึงสิ่งที่ทราบว่าไม่ได้ทราบ แปด พูดถึงสิ่งที่ไม่รู้ว่ารู้ ตึงหมดเนี่ยเป๋นกรรมของอนารยชน คือคนตี้เฮาเจื้อถือบ่ได้ แล้วตุ๊ลุงจะได้นำมาเสนออธิบายหื้อปี้น้องตังหลายได้ฟัง เป๋นแบบรากหญ้า เป๋นแบบรากหญ้าแบบธรรมดาธรรมดาเนี่ยฟังง่าย บ่ใจ้กรรมของ เหมือนกับกรรมของกฎหมาย กรรมของคนทั่วๆ ไป เฮาฟังแล้วมันฟังยาก แต่ตุ๊ลุงอธิบายหื้อฟังนี่มันฟังง่าย พูดถึงสิ่งมิได้เห็นว่าได้เห็น ก็ความหมายก็คงจะฮู้กั๋นแล้ว ของตี้ยังบ่หันเตื้อว่าได้หัน หมู่เนี้ยมันอธิบายผิดผิดถูกถูก เลยทำหื้อเดือดร้อน อนาคตจะเป๋นอย่างใดบ่ฮู้ ก็เอามาอู้เป๋นฟืนเป๋นไฟ อันเนี้ยเจื้อ ถือกำนี้ก็บ่ค่อยได้เต้าใด แบบตี้เฮาผ่านมาเนี่ย ผู้ประท้วงรัฐบาลกับรัฐบาลเนี่ย ว่าอนาคตมันจะเป๋นอย่างอั้น อย่างอั้น อย่างอั้น ยังบ่ได้หันเตื้อ ยังบ่เถิงเวลาเตื้อ ก็เลยก่อกวนความสงบ บ่าเดี่ยวนี้ยาบ้ายาอย่างต่างๆ ทะลักเข้ามา ตำรวจจับได้ตึงวันตึงวัน คนนึ่งกึ๊ดจะปราบปราม คนนึ่งจะทำลาย อันนี้คือหันได้ชัดเลยว่า ของตี้ยังบ่หันเตื้อว่าได้หัน ว่าอนาคตบ้านเมืองจะล่มจม ถ้ามีผู้บริหารงานประเทศอย่างอี้อยู่ แล้วไปคุยกั๋น อู้ออกมาเป๋นจะเป๋นนะ เป๋นตั๋วเป๋นตี๋น โครงการอย่างแก้ความจนอย่างต่างๆ ยังบ่เกิด ก่ำลังจะเกิดขึ้น ไปทำลายเหียหมด แจกงัวแจกควายแจกอะหยังหมู่นี้ บ่ได้เยียะสักอย่างเตื้อ หมู่นี้ไปทำลายเหียหมด อันเนี้ยมันเป๋นสัปปุริสะคนบ่ได้ เป๋นอริยชนบ่ได้ เป๋นอนารชนไปเหีย อนารชนไปเหีย เป๋นคนตี้ทำลายอะ บ่สร้างสรรค์อะ มีก้าทำลาย ทำลายอย่างเดียว ถ้าอู้ออกมาแล้วตั๋วทำ อันนั้นก็สร้างสรรค์ ควรทำได้ แต่ในตี้สุดมาตั๋วก็มีเบื้องหลัง อะหยังต่างๆ เป๋นโกฎเป๋นก๋อง ปี้น้องตังหลายตี้ฟังนี้ก็พยายามเน่อ พยายามจะไปโม้ว่าอู้ซื่อๆ น่ะ ตี้บ่ได้หันก็ว่าบ่ได้หันน่ะ อันนั้นถูกต้องละ ตี้เฮาหันแล้วเฮาก็ว่าหัน อันนี้เป๋นต้นเป๋นข้อนึ่ง นำมาอธิบายหื้อปี้น้องตังหลายได้เข้าใจ๋โวยๆ สิ่งตี้ไม่ได้เห็นว่าได้เห็น อันนี้เป๋นกำตี้นึ่งนะ ตี้บ่ได้หันก็ว่าหันมาแล้ว บ่ได้กิ๋นข้าวเตื้อก็ว่าได้กิ๋นแล้ว หมู่เนี้ยเจื้อบ่ได้ละ เป๋นคนอู้ซื่อๆ ว่าเป๋นคนตี้เฮาฝากฝีฝากไข้ไว้บ่ได้ละ เป๋นผัวก็จ้าง เป๋นเมียก็จ้าง เป๋นป้อเป๋นแม่ก็จ้าง คนแต่ก่อนหันว่า คนรุ่นเฮาเนี่ย รุ่น 60 70 เนี่ย อะหยังก็กั๋วบ่ตกบ่เสี้ยง เพราะว่าป้อแม่มาจุเฮาอะ มันเป๋นไปบ่ได้ก็มาจุเฮา ตกโตฮ้องหั้น ตกโตอย่ามากิ๋นตับหน่อยอะ เฮาก็เลยกั๋วตกโตไปเหีย บ่าเดี่ยวนี้เปิ้นบ่สอนอย่างอั้น อันใดว่า อันใดเป๋นจริงก็ว่าเป๋นจริง ถูกต้อง ตกโต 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 ตกโตหั้น ระวังเน่อ ไห้เน่อ ตกโตมากิ๋นตับเน่อ อันเนี้ยของตี้มันบ่เป๋นว่าเป๋น คน 60 ป๋ายขึ้นไปนี่ เยียะหยังก็กั๋วบ่ตกบ่เสี้ยง ข้อตี้สอง พูดถึงสิ่งที่ไม่ได้ยินว่าได้ยิน อันเนี้ยคือกั๋วเสียเปรียบตั๋วเอง บ่ได้ยินกำเตื้อก็ได้ยินละ ได้ยินละ ฮู้ละ ฮู้ละ หมู่เนี้ยเป๋นกำตี้ออกจากคนปากตี้ว่าบ่ได้ยินก็ว่าได้ยิน บ่ได้ฟังก็ว่าได้ฟัง บ่ได้เฮียนก็ว่าได้เฮียน ถ้าคนใดออกอู้มาอย่างอี้นะ เปิ้นว่าเป๋นกำของอนารยชน อนารยชน คือคนตี้เจื้อถือบ่ได้ บ่หันว่าได้หัน บ่ได้ยินว่าได้ยิน ข้อตี้สาม สิ่งตี้ยังบ่ทราบว่าได้ทราบ สิ่งตี้บ่ฮู้ว่าได้ฮู้ สิ่งตี้บ่หันว่าได้หัน สิ่งตี้บ่ได้ยินว่าได้ยิน สิ่งตี้บ่ฮู้ว่าได้ฮู้ สิ่งที่ไม่ทราบว่าได้ทราบ สิ่งที่ไม่รู้ก็ว่ารู้ อันเนี้ยเป๋นกำตี้ข้อตี้สามว่าบ่ทราบว่าทราบ ทราบนี้คือหมายความว่าได้รับทราบ แล้วก็อันตี้สี่ว่าบ่ฮู้ได้ฮู้ ทราบกับฮู้นี่บ่เหมือนกั๋น ฮู้นี่หมายความว่าฮู้หมดอะ อะหยังก็เข้าใจ๋เหียบ่ตกบ่เสี้ยง อันนี้ฮู้ ฟังธรรมตุ๊เจ้าในวิทยุ ฟังพ่องบ่ฟังพ่องก็เป๋นอันฮู้เหียบ่ตกบ่เสี้ยง อันนี้ขอเข้าใจ๋ว่าบ่ทราบว่าทราบ บ่ฮู้ว่าฮู้ อันนี้บ่ใจ้ธรรมของคนอะไร ของอารยชน เป๋นอนารยชน วันนี้จะอธิบายถึงแปดข้อเลย ข้อตี้ห้า พูดถึงสิ่งได้เห็นว่าไม่ได้เห็น อันนี้ก็จุกั๋นอีกละ หลอกลวงกั๋น บ่ได้หันก็ว่าได้หัน อันนี้มันต๋ายตั๋วไปแล้ว บ่ต้องอธิบายนัก บ่ได้หันกำเตื้อก็ว่าหันละ เนี่ย รูปร่างจะใดอ้อ ก็บ่ฮู้ เนี่ย อย่างตี้เขาว่าคนต๋าบอดซามจ๊าง จ๊างตั๋วจะใด บ่หันกำเตื้อ ก็ว่าตั๋วอย่างอั้นอย่างอี้ เอาต๋าบอดไปซาม โอ้ ไปซามใส่แข้ง ก็ถามว่า จ๊างนี่ตั๋วอย่างใด เออ จ๊างนี่ตั๋วอย่างสาดกะลาปันเนี่ย เปิ้นปันสาดเนี่ย ไปซามใส่แข้งจ๊าง ไปกอดใส่จ๊าง คนนึ่งไปซามถูกใส่งัว ใส่งวงมัน โอ้ จ๊างนี่ตั๋วอย่างปิงบ่ะ เฮ้ เออ แถมคนไปซอมใส่หางมัน โอ้ จ๊างนี่ตั๋วอย่างยูนี่บ่ะ นี่ เลยบ่ฮู้เรื่องฮู้ราวสักอย่าง ตี้คนโบราณบอกว่าต๋าบอดซอมจ๊าง เพราะว่าต๋ามันบ่หัน เอามือเข้าซอมอย่างเดียว บ่หันว่าได้หันนี่ก็เลยบ่ฮู้ว่าจ๊างเป๋นตั๋วอย่างใด จ๊างเหมือนสลักสาก สาดกะลาปัน เปิ้นปันสาด จ๊างอย่างปิง จ๊างอย่างยู ไปซอมไปคนตี้คนตาง เพราะฉะนั้น คนใดบ่หันว่าได้หัน ได้หันว่าบ่ได้หัน อันนี้ก็เป๋นของอนารยชน เจื้อถือบ่ได้ ข้อตี้หกว่า พูดถึงสิ่งที่ไม่ได้ยินว่าได้ยิน บ่ได้ยินกำเตื้อก็ว่าได้ยิน อันนี้ก็เป๋นคนตี้เจื้อถือบ่ได้ บ่ฮู้บ่ทราบ บ่ทราบนี่คือบ่เข้าใจ๋ ก็ว่าได้เข้าใจ๋ พูดถึงสิ่งที่ได้รู้ว่าไม่ได้รู้ อันนี้ก็เจื้อถือบ่ได้ แล้วเป๋นบางสิ่งบางอย่าง เพื่อมารยาทก็มีข้อแก้ไขแถมอยู่ บางสิ่งบางอย่างนี่เฮาฮู้แล้ว แล้วก็เฮาทำทีเป๋นบ่ฮู้ อันนี้เปื้อมารยาท สมมุติว่าเฮาฮู้แล้วว่าสมเด็จจะมาเจียงใหม่ มาตี้หั้นตี้นี่กา นายกจะมากา ใผคนใดคนนึ่งต๋ายกา เปิ้นตั้งใจ๋จะมาบอกหื้อเฮา เฮาทำตั๋วเป๋นบ่ฮู้เหีย คือบ่ต้องตอบอะ สมเด็จจะมาเน่อ นายกจะมาเน่อ หมอนั้นต๋าย หมอนี้ต๋ายเน่อ มันตั้งใจ๋จะมาบอกเฮาแต๊ เปิ้นจ๋ำมันมาบอก เฮาฮู้ก่อนแล้ว อันนี้เฮาก็ทำทีเป๋นบ่ฮู้เหียก็ได้ เออ อย่างนั้นกา ถ้าเฮาไปตัดกำเหียโวยๆ นั้น มันก็ขายอายหน้ากั๋นนะ โอ้ อันนั้นกา ฮู้แล้ว ฮู้แล้ว เนี่ย มันคนตี้บอกก็กิ๋นแหนงได้บอก อันนี้เปื้อมารยาท มันจ๋ำเป๋น จ๋ำเป๋นตี้จะต้องแลไปเหียหน้อย เปื้อเอาหน้าเอาต๋าคนบอกไว้ มันตั้งใจ๋บอกเฮา อันนี้มีตั๋วอย่าง พระพุทธเจ้าจะไปโปรดองคุลิมาน เพราะว่าพระองค์นั่งอยู่ตังในละฮู้ละ ว่าองคุลิมานอยู่หั้นอยู่หั้น พระองค์จะไปโปรดหื้อองคุลิมานยั้งจากก๋านฆ่าสัตว์ เพราะว่าเมื่อเจ๊ามานั่ง พอเปิ้นว่าส่องมรรคญาณน่ะ ส่องหนตางด้วยญาณ ว่าวันนี้ควรจะไปโผดใผพ่อง หื้อป๊นจากความตี้บ่ดีบ่ดัก ลุกมาเมื่อเจ๊าปรากฏว่าองคุลิมานเข้าอยู่ในข่ายพระญาณ มรรคญาณ แล้วแม่ขององคุลิมานน่ะก๋ำลังไล่เซาะหาองคุลิมาน เปิ้นเล่าเปิ้นลือว่าองคุลิมานฆ่าคน เป๋นโจ๋ร เป๋นโจ๋รปล้นเอานิ้วมือคน เอามาฮ้อยเป๋นพวงมาลัย มาลัยยะนี่ก็คือมาลัยนั่นเอง เอาฮ้อยเป๋นพวงมาลัยแล้วเอาฮ้อยคอ ญาณนั้นเข้าสู่ญาณของพระพุทธเจ้าก็มุ่งหน้าจะไปโปรดองคุลิมานหื้อป๊นจากความตุ๊กข์ความยากตี้ฆ่าคน จากก๋านทำบาป ปรากฏว่ามีคนเลี้ยงงัวเลี้ยงควายเลี้ยงแปะ บอกคือว่าสมณะ อย่าไปตางนั้นเน่อ โจ๋รองคุลิมานอยู่หั้นอยู่หั้น มีคนเล่าคนบอก โดยมารยาทพระพุทธเจ้าตอบว่า ยินดีเน่อตี้บอก เฮามันมีความจ๋ำเป๋นแล้ว เฮาจะต้องไปตางนี้ ถ้าเฮาบ่ไปมันก็จะเดือดร้อน จะวุ่นวาย ยินดีเน่อ สามหมู่สี่หมู่บอกพระพุทธเจ้า พุทธเจ้าก็บอกว่าอย่างเงี้ย ยินดีเน่อตี้บอก แต่เฮามีความจ๋ำเป๋น เถิงมันจะต๋ายก็ยอมต๋ายเอี้ย เขาเข้าไปในตี้สุดก็ไปโผดเมตต๋าโจ๋รองคุลิมานยั้งกาดจากก๋านทำบาปได้ อันเนี้ยคือโดยมารยาท ใจ้ว่า โอ้ บ่ถ้าบอกอะ เฮาบ่กั๋ว อี้ บัดเนี้ยบ่ว่าอย่างอั้น นี้โดยมารยาท เพราะฉะนั้น เปื้อหื้อเฮาชุมชนเฮาหมู่เฮา ตี้ปากั๋นฟังเตสน์ตึงวันตึงวันน่ะ ได้เป๋นคนดี มีความฮู้นักขึ้น เมื่อมีความฮู้แล้วเป๋นคนดีนักขึ้น อันใดตี้มันล่วงมันล้ำไป เฮาก็จะได้ยั้งเหีย เฮาจะได้แก้ไขแถมใหม่ ถ้าเฮาล่วงเป๋นต้นว่า บ่ได้หันว่าได้หัน บ่ได้ยินว่าได้ยิน บ่ได้อู้ก็ว่าได้อู้ บ่ฮู้ก็ว่าฮู้ หันแล้วว่าบ่ได้หัน ได้ยินว่าบ่ได้ยิน ทราบว่าบ่ได้ทราบ ฮู้ว่าบ่ได้ฮู้ หมู่เนี้ยเฮาจะได้แก้ไขปรับปรุง คนเฮาแต่ก่อน ตุ๊ลุงก็เกยโดนมาแล้ว ละอ่อนมันซนมันใค่ฮู้ อี่แม่อันนี้หยัง แม่ก็บอก ถามเข้าถามเข้า ฮู้ ไปยุ่งนะ เอี้ย อันเนี้ยคือบ่บอกหื้อลูกได้ฮู้ ก็เป๋นแม่ตี้ดีบ่ได้ เป๋นป้อตี้ดีบ่ได้ อย่างตี้เขาเล่ามา เป๋นความจริงบ่จริงเต้าใดบ่ฮู้ ป้อมันได้ปู๋มา ลูกมันใค่ฮู้ว่าเป๋นตั๋วอะหยัง อันนี้หยังป้อ ปู๋ ป้อ ปู๋หยังป้อ ปู๋จาด มันจาดจะใดป้อ มันขบแล้วมันจาดจาด เข็กเจ็บ เจ็บจาดจาด ถามแถม อันนี้หยังป้อ ปู๋ป้อ ถามแถม ปู๋หยังป้อ ปู๋จาด มันจาดจะใดป้อ มันกีบแล้วมันเจ็บจาดจาด ถามแถมเมาะ อันนี้หยังป้อ ปู๋ป้อ ปู๋หยังป้อ เอ็กเขาใส่ ปู๋จาด ลูกมันสะดุ้งไห้วายวายวาย แม่มันได้ยินเขาใส่ ดักแหมแม่เอี้ย บื้นหื้อป้อมันนอนนอก เฮานอนสองคนในเฮือน กึ๊ดใจ๋ได้ อันแนบน้อง ปู๋จาดป้อ ปู๋จาด ปู๋จาด มันกั๋วได้นอนนอกเฮือน อันนี้กำตี้เปิ้นเล่ามา ฮู้ว่า บ่ฮู้ว่าฮู้ บ่หันว่าหัน บ่ได้ยินว่าได้ยิน อะหยังหมู่เนี้ย เป๋นกำตี้เจื้อถือบ่ได้ ได้ยินว่าบ่ได้ยิน หันว่าบ่ได้หัน ฮู้ว่าบ่ได้ฮู้ หมู่นี้ก็เจื้อถือบ่ได้ ถ้ามีกับใผหื้อปรับปรุงแก้ไขเหีย แล้วตุ๊ลุงว่ามานี่บ่ใจ้ว่าว่าแล้วบ่สร้างสรรค์นะ วันพูกจะนำเอากำตี้สร้างสรรค์มาเล่าหื้อฟังแถม คือหมายความว่าอย่างใด มันบ่เข้าใจ๋ง่ายๆ อะ มันบ่ตกลงกั๋น มันเสียเวลา ถ้าเฮาบ่ฮู้เหีย เฮาก็ว่า โอ้ บ่ฮู้เน่อ อี้มันสบายไป ถ้าทำเป๋นฮู้เหีย อี้มันขำอกขำใจ๋ ถามเข้าไป บ่ฮู้ละ ปิ้นป๊อกปิ้นแป๊กไปเหียแล้ว หมู่นี้เป๋นต้น ป้อออกแม่ออก ปี้น้องตังหลาย สบายอกสบายใจ๋แล้วเนาะ นำฟังธรรมเป๋นข้อ เป๋นข้อ เป๋นข้อ พิจารณาไปเน่อ รถถ้ามันอะหยังมันก็ดีหมด สตาร์ทแล้วก็ไปได้เลย น้ำมันก็มี น้ำมันเครื่องก็มี มันสะดวกสบายละ คนเฮาเหมือนกั๋น ถ้ามันดีเหมือนกั๋นหมด มันเข้าใจ๋เหมือนกั๋นหมด มันอู้กั๋นโล่ง ส่งกั๋นปอ ม่วนอกม่วนใจ๋กั๋น เหมือนกับเฮาอยู่ตวยกั๋นเนี่ย บ่ว่าป้อจาย บ่ว่าแม่ญิงนะ เหมือนกับเฮาอยู่ตวยกั๋น เหมือนศรัทธาบ้านเดียวกั๋นเนี่ย ทั้งๆ ตี้บางคนก็บ่ฮู้จักกั๋นจื้อ บ่หันหน้าหันต๋า อู้กั๋นอย่างปี้อย่างน้องเนี่ย แล้วก็มีอะหยังก็เปิ้นก็จ้วยเหลือกั๋นเนาะ บ่าเดี่ยวนี้จะถามปัญหาแล้วนะ เกียมตั๋วเน่อ ตะกี้จะถามว่าผิดสังเกตหยังพ่อง แม่ครูบัวคำ บ้านดอนแก้วเปิ้นโทรมาถาม บอกว่าวันนี้หยังผิดสังเกตหา ตุ๊ลุงหยังไหว้พระเจ้าโวย เปื้อตุ๊ลุงจะทดลองว่าใผสนใจ๋ตุ๊ลุงพ่อง บ่สนใจ๋พ่อง อี้บ่ดาย อันนั้นเฮาบ่ถามละ กำว่าผิดสังเกตหยังพ่อง เพราะแม่ครูบัวคำโทรมาถามละ จะถามว่า ต้นเต้าขา ใบมีวาเดียว อะหยังอ้อ ต้นเต้าขา ใบมีวาเดียว บ่าเดี่ยวนี้จะเป๋นกำเมืองแล้วเน่อ ฮัลโหล เจ้า เต้าขาใบวาเดียว อะหยังอ้อ เหมือนต้นกล้วยก่อเจ้า ตะวาก็ถาม ต้นกล้วยนะ ได้ฟัง ตะวาบ่ได้ฟัง อั้นกา เจ้า ตะวาถามว่า ต้นอะหยังบ่ชอบไปก่อน เป๋นต้นกล้วยนะ ต้นกล้วยน่ะ ถามว่าใดก่อ ถามว่าต้นอะหยังบ่ชอบไปก่อน บ่ชอบนำหน้า ต้นกล้วยนะ เจ้า ต้นกล้วยนะ เจ้า ถามไปละ ต้นกล้วยนั่นเนาะเจ้า มาถูกต้องแล้วเน่อ เจ้า ยินดีเน่อ เอ้า นี่ได้ฟังธรรมะในใจ๋สบายขึ้นนัก บ่ ยินดีเน่อ เจ้า เข้าใจ๋ วัดอะหยังก่อเจ้า ฮะ ฮะ วัดอะหยังก่อเจ้าหลวงป้อ ตุ๊ลุงอยู่อะ เจ้า โสภณาราม อ๋อ ทองกั๋นแหละ ตุ๊ลุงทอง เจ้า อ๋อ แล้วแม่ออกอยู่ไหน ท่านอยู่อำเภอแม่แตงเจ้า อยู่แม่แตงไว้กา คนนี้ราศีนะเจ้า หลวงปู่ หลวงปู่พระน้อยนะก่อเจ้า บ้านอินทขิล บ้านโป่ง หางดงเจ้า หางดงตี้ตุ๊ลุงคำอะเจ้า อ๋อ ตุ๊ลุงคำ เจ้า ตางวันใต้บ้านโป่งเนาะ ใต้บ้านโป่งอะเจ้า เจ้า แม่กับอาจ๋ารย์เปียนนะเนาะ เจ้า ตี้ตินดอยอาจ๋ารย์เปียนนะกา ฟังตึงวันกา อ๋อ ถ้าฟังตึงวันส่วนมากฟังตี้แบบว่าเตียวไป ปลาเปิ้นเปิด เลยลองมาเปิดผ่อนะเจ้า ฟังตุ๊ เปิ้นเปิดนะ ฟัง บ่ฮู้ว่าเป๋นตุ๊ลุงทองเหรอเจ้า ฟังตุ๊ลุงตึงวัน บ่ฮู้ว่าเป๋นตุ๊ลุงทอง เจ้า แต่ฮู้ พระนะเจ้า ฮู้ว่าเป๋นพระ แต่ว่าแบบบ่ฮู้ตุ๊ลุงทองเจ้า วัดโสภณารามนี่ก็ผ่านตึงวันเนาะ ผ่านตึงวัน เนี่ยกา เจ้า หันก็ว่าได้หัน บ่หันก็ว่าบ่หันเนาะ น่าจะได้ บ่ได้หัน ตุ๊ลุง เออ เจ้า หันแต่ในรูปถ่าย เออ บ่ฮู้ว่าเป๋นตุ๊ลุง ว่า เออ มีหน้าบุญแต่คงได้กราบนะเจ้า เออ มีก่ะ ครับ จะได้ไปอยู่บ้านปงนะ เออ บ้าน ครับ บ้านดงนะ เจ้า โชคดีเนอะ เจ้า เออ โชคดี เป๋นกระท่อนตัดแข้น ตั๋วเต้าขา ใบวาเดียว คือต้นกล้วย ฮัลโหล ฮัลโหล เออ กราบนมัสการตุ๊ลุง เออ นี่ ป้อบน้องแอมเขาวันนี้จะปิ้งเนาะ บ่ตื่นเตื้อ แม่ยังดับ เออ นะ น้องป๊อบน้องอาร์มเขานะ เจ้า ฝนตกหนักก่ะตุ๊ลุง โอ้ นอกตกหนักเน่อเฮ้ย โอ้ บ้านเจ้านี่ก็ตกหนักเหมือนกั๋นนะ นั่นแหละ ลมตวย ลมตวยเน่อ เจ้า เออ เออ ตะปู๊นมืดขนาด เออ แม่นน่ะ ตังใก้เพ่นน่ะ เจ้า โอ้โห นอนม่วนขึ้นนี่ ตุ๊ลุง เจ้า ตี้เปิ้นแจ้งหนังสือเนี่ย วันครบรอบของตุ๊ลุงอะ เออ เจ้าไปอ่านตี้สถานีพุทธสถานก๋างคืนน่ะ เออ มีคนติดต่อมาเจ็ดหลายอะเจ้า เออ อั้นก่ะ เจ้าอยู่ตี้พิมพ์แจกหื้อเปิ้น เพราะว่านายฮั่นเปิ้นบอกว่า เออ อู้เล่ากั๋นต่อๆ ไปแล้วพิมพ์แจกอะ เออ จะได้บุญเนาะ เจ้า มีคนโทรมาขอเจ็ดหลายอะเจ้า เออ ดีละ มีข้างในแล้วเขาโทรมาขอเจ็ดหลายอะ เออ เออ ตุ๊ลุง แล้ว ถามปัญหา น้ำตึงวานนี่มีจื้อหมดเนาะ ฮะ น้ำตึงวานนี่มีจื้อหมดเนาะ น้ำเป๊ปซี่ น้ำโคลา น้ำหวาน น้ำส้ม เออ น้ำเค็ม น้ำจืด อยากจะถามว่า น้ำตี้บ่มีตั๋วต๋นนะคือน้ำอะหยัง น้ำตี้บ่มีตั๋ว มีตั๋วมีต๋นคือน้ำอะไร เออ ถามคนอื่นเนาะ เจ้า เออ เจริญพรเน่อ เจ้า เออ เอ้า ใผตอบได้ ตอบเน่อ น้ำมีจื้อปะตกปะเสี้ยง น้ำอะหยังตี้บ่มีจื้อ ตี้บ่มีตั๋วมีต๋น น้ำอะหยัง ฮัลโหล นมัสการเจ้า เออ ดีใจด้วย เออ นั่นก่ะ อ๋อ มันเป๋นนามธรรมเนาะ เออ น้ำจิตน้ำใจ๋เนาะ เออ ถ้าอย่าถูกก็เฮ้ยเนาะ เออ เออ อ๋อ สันปุเลยเปิ้นก่ะ ยินดีเน่อ เออ ยินดีเน่อ ถ้าอย่าน้ำจิตน้ำใจ๋ แม่นก็แม่นหัวเน่อ แม่อำพรเน่อ เออ ตอบมาเน่อ ฮัลโหล ฮัลโหล เออ เออ นมัสการตุ๊ลุงเน่อ เออ วันนี้ขอถามตุ๊ลุงครับ เออ ถามว่าใหญ่ ตุ๊ลุงลืมหยังอ่ะวันนี้อ่ะ เออ วันนี้ลืมอะหยัง บ่ลืมหยัง บ่ลืมหยัง ลืมจ้ะ ลืม ไหว้พระก็ไหว้แล้ว กำบ่าเก่าก็ว่าไปแล้ว ว่าลืมนะ เออ อะหยังอ้อ อะหยังอ้อ ตุ๊ลุงว่าหยัง ลืมก่อ บ่ลืม ฮะ บ่ลืม เน่าแล้วกะ ไม่ลืม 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 เน่าแล้วกะว่าเต๊อะ อ๋อ เน่า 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 เออ ตุ๊ลุงลืมฮ้องลูกเราวันนี้นะ เออ อั้นกะ เออ เออ แต๊เนาะ โอ้ เออ เออ ลืมบ่ เออ มัน เออ ลืมฮ้องลูกแต๊เนาะ เออ กะ ข้างยาละปูนไว้เน่อ โอ้ ปุ้นกะ ครับ เออ ฟังตึงวันโลด เออ อั้นกะ เออ ว่าวันนี้ตุ๊ลุงลืมฮ้องลูกเหรอนี่ เออ ฮ้องยาละปูนมั้งกะ ครับ เออ แต่อี้เน่อตุ๊ลุงเน่อ เออ โชคดีเน่อ เตือนสติกั๋นพ่องมัน เออ เออ ลูก เออ ลูกเน่อ ลูกเน่อเนาะ เอา ไปมันได้ลูก ลูกเห็น เออ ลูกเน่อ ลูกเน่อ เออ แต่เอาเฮ้ย เออ ถ้าอยากเมธีอะก็หาฮ้องยาละปูนน่ะ ฟังเสียงเหมือนคนเมธีอะ เอา ใผบ่ลูก ลูกเห็น เออ เก๊าเต้านิ้วก้อย พระน้อยนั่งบ่หัก เก๊าเต้านิ้วก้อย พระน้อยนั่งบ่หัก ใผได้ตอบมาเน่อ ถ้าตอบบ่ได้ก็บ่เป๋นหยัง เก๊าเต้าเล่มเข็ม ป๋ายเต๋มแม่น้ำ อะหยังอ้อ โวยๆ เน่อ อันนี้ง่าย เกยอู้มาแล้ว เก๊าเต้าเล่มเข็ม ป๋ายเต๋มแม่น้ำ ฮัลโหล อันนี้ไอ้ใส่ข้าวจ๋าเจ้า เออ ผักแว่นเหรอ เออ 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 ผักกระจก เออ แล้วสามที่ข้าเจ้าเคยถามหน่อย เออ ตัวว่าปอนก็ยังบ่ฝันกั๋นฮะ ฝันก่ะ บ่ได้ฝันเจ้า เปิ้นนั้น ตังปู๊นเปิ้นตัดรายก๋าน มันเกินเวลาไป ตุ๊ลุงนี่ปั๋น แล้วก็วิทยุตังปู๊น 96 อย่า เจ้า เออ เปิ้นตัดรายก๋านไป เออ เพราะมันเลยเวลาเปิ้น ไปตางใดก็บ่ไป รอเอาปอนบ่ได้ปอน เออ บ่ได้สักกำ เจ้า เปิ้นตัดรายก๋านออกไปเหียละ ก็ได้จ้ะ เออ เออ ขอบคุณเจ้า เออ เออ เก๊าเต้าเล่มเข็ม ป๋ายเต๋มผักแว่น ถูกต้องแล้ว อ้าว จะถามแถมอ้อ ตั๋วอยู่ป่าต๋าอยู่บ้าน อะหยังอ้อ ตั๋วอยู่ป่าต๋าอยู่บ้าน ฮัลโหล นมัส การตอบเจ้า ต๋าเสือ คนอายุนักน้อยๆ ตอบต๋าเสือ บ่นักเต้าใดเจ้า ฮะ บ่นักเต้าใด เต้าใดอะ ยังเข้าสมาชิกผู้สูงอายุบ่ได้ก็เลย นั่นกะ เจ้า ก็แสดงว่านักแล้วกะ แต่ว่า เกิน 50 ไปแล้วกะ เจ้า ก็ชอบอ่านเรื่องธรรมเรื่องอะหยังนะเจ้า ชอบกะ เจ้า ถูกต้องละ ถูกเนาะ ถูก ถูก ถ้าอู้ชอบศีลอู้ธรรมนี่ถูกต้องละ เจ้า ชอบอ่านหนังสือเลย อ๋อ เจ้า อยู่ในใจ๋เนาะตุ๊ลุงเนาะ โอ้ อยู่ในใจ๋กะ ธรรมะอยู่ในใจ๋ อยู่ในใจ๋ อย่างป้อเจ้าเปิ้นบอกว่า พระเนี่ยเอาไว้หิ้งในบ้านเฮา แล้วเฮาบ่ต้องเอาห้อยคอก็ได้ แม่น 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 เปื้อห้อยคอ เปื้อเฮาไปรอดอันนั้นอันนี้ มันบ่ดี มันก็จะเสีย นั่นน่ะ เอาไว้ตี้บ้าน บ้านเฮา ออกบ้านไปไหนอยู่ในใจ๋เฮา มันเป๋นตั๋วคุ้มครองเฮานะเจ้า เจ้า อันปู๋จานั้นมีสองอย่างลูก เจ้า นึ่ง อมิสปู๋จา ปู๋จาด้วยสิ่งของ เจ้า เอาพระห้อยคอนะ เจ้า สอง ปฏิปัตติปู๋จา เจ้า ปู๋จาด้วยก๋านปฏิบัติธรรม เจ้า มีสองอย่าง เจ้า ถ้าเฮาบ่เอาห้อยคอก็ได้ ถ้ามีศีลมีธรรม มันมีสองอย่าง เจ้า เอาลูก ขนาดพระตี้วัดตุ๊ลุงคำเนาะ เปิ้นยังเกยว่า อย่างสมมุติว่าเฮาบ่มีเวลาไปวัดแต๊ๆ พระตี้บ้านเฮานั่นแหละ เฮาก็กราบได้ เปิ้นว่าอี้นะเจ้า เพราะว่าพระตี้บ้านก็คือพระพุทธเหมือนกั๋นเนี่ย เฮาเอาไว้หิ้งหั้นน่ะ แม่นน่ะ ถ้าเฮาบ่มีเวลาแต๊ๆ ว่าจ๋ำเป๋นตี้ว่าบ่ได้ไปวัด เฮาก็ไหว้ตี้บ้านได้อะเจ้า แม่นเนาะตุ๊ลุงเนาะ ถูกต้อง ถูกต้องเลย เจ้า นะเจ้า แต่ว่าตี้วัดนั้นเป๋นตี้ชุมนุมชน เยียะหยังจะได้เยียะตวยกั๋น เจ้า ก็อยู่กับบ้านอย่างเดียวยังบ่เตื้อเตื้อ แต่ไปตี้วัด ไปปะกั๋น คนตึงบ้านตึงหมู่บ้านได้ไปฮ่วมกั๋น ได้ไปฮ่วมกั๋น เจ้า ให้ไปว่าพระก็มี สวรรค์ก็มีในอก มันอกในใจ๋ มันถูกนำไป เฮาไปตี้วัดเฮาได้ฮ่วมใจ๋กั๋นบ่ดาย มีความสามัคคีกั๋นบ่ดาย เจ้า เนาะ เจ้า โชคดีเน่อ เจ้า โชคดี โชคดี เอา มาต๋าเสือ ถูกแล้ว ฮัลโหล ไหว้สาเจ้า ตุ๊ลุง วันนี้หยังไหว้พระบ่อยเจ้า ให้น่ากะ ฟังบ่ทันน่ะ คือว่าอย่างอี้จะหื้อป้อออกแม่ออกว่าฟังตุ๊ลุงก่อ เจ้า ฟัง เจ้า ทดลองบ่ดาย โอ้ ทดลองบ่ดายว่าผิดสังเกตหยังพ่องอี้บ่ดาย เจ้า ลองก่อยบ่ดาย ลองใจ๋ เป๋นว่าฟังกู้บ้านกู้จองเนาะ เจ้า ฟังเลยเจ้า วันหน้าบ่เยียะละ วันนี้จะทดสอบบ่ดาย ก่ำลังจะมาตั้งมุ่นนี่ เฮาตึงกึ๊ดใจ๋ละ เฮาจะมีคนบอกว่าวันนี้หยังไหว้พระเจ้าฟัง เจ้า แต่ง คิดแต่งเอาบ่ดาย ยินดีเน่อ เจ้า ฟังเต๊อะ ฟังตึงวันตึงวันเต๊อะ ตุ๊ลุงตึงดีอกดีใจ๋แต๊ๆ วัดแสนฝาง อำเภอเมืองเน่อ เปิ้นบอกมาว่า เปิ้นจะมีก๋านทำบุญวันตี้ 29 30 นี่ และวันตี้ 27 นี่ สมเด็จเปิ้นจะมาตี้วัดพระสิงห์ เปิ้นขอหื้อเจ้าคณะอำเภอนำศรัทธาไป อำเภอละ 20 คน 20 คน ไปต้อนฮับแห่น้ำส้มป่อย มีหมากเบ่ง หมากเบ็ง หมากซุ่ม อะหยัง เอาไปต้อนฮับสมเด็จ เอาไปดำหัวสมเด็จ วัดปากน้ำเปิ้นจะมาวันตี้ 27 ก็ขอหื้อปี้น้องตังหลายได้ฮับทราบทั่วกั๋น กู้อำเภอในจังหวัดเจียงใหม่นี่ เจ้าคณะอำเภอปาไป ฮัลโหล ฮัลโหล ขอถามปัญหาครับ สาธุลุง ถามตุ๊ลุง ครับ ถามปัญหา อยู่ไก๋ก่อนี่ อันอยู่ละปูนครับ อ๋อ อยู่ละปูน ถามปัญหาตุ๊ลุงเจียงใหม่ ครับ ลองถามมาลอ ไข่บ่หยัง บ่ฮู้จื้อมัน บ่ฮู้เอาจื้อแม่มันออก อะหยังก่อ ไข่ ไข่อะหยัง ไข่หยัง บ่ฮู้เอาจื้อแม่มันออกอะ ไข่อะหยัง บ่ฮู้เอาจื้อแม่มันออก อ๋อ สมมุติว่าอันไข่ไก่ก็ว่าเอาจื้อแม่มันออกเนาะ ครับ ครับ ไข่เป็ดก็เอาจื้อแม่มันออกเนาะ ครับ อันนี้ไข่แล้วก็บ่เอาจื้อแม่มันออก ครับ ไข่อะหยัง ครับ หื้อคนอื่นตอบเนาะ เอาคนอื่นตอบก็ได้ ยินดีเน่อ ครับ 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 ตุ๊ลุงตอบก็ได้ เออ ครับ ครับ ผมจะฟังนะครับ เออ ไข่เค็ม ถูกก่อ อะหยัง ไข่เค็ม บ่ใจ้ บ่ใจ้ บ่ใจ้เตื้อ ขาไป ไข่ป๋า เออ บ่ใจ้ บ่ใจ้ เออ ไข่ป๋านี่ เออ ขาไป บ่ใจ้เนาะ เออ ไข่อะหยัง บ่หื้อจื้อแม่มันออก บ่หื้อจื้อแม่มันออก ไข่เค็มก็บ่ใจ้ บ่ใจ้เลย ไข่ดาวก็บ่ใจ้ บ่ใจ้ โอ้ เดี๋ยวหื้อคนอื่นตอบเนาะ คนอื่นตอบก็ได้ เออ เออ ยินดีเนาะ น่าจะแม่นไข่เจียวเค็มนั่นนะ เอา ใผตอบได้ตอบเนาะ บ่ฮ้องต๋ามจื้อแม่มันนะ อย่างไข่ไก่นี่ก็ว่าไข่ไก่ ไข่เป็ดก็ว่าไข่เป็ด ไข่ป๋าก็ว่าไข่ป๋า ไข่นกก็ว่าไข่นก อันนี้บ่ฮ้องต๋ามจื้อแม่มันนะ เฮาว่าไข่เค็ม เปิ้นว่าบ่ใจ้ เออ ใผได้ตอบมาเนาะ โวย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 เนาะ ถ้าใผบ่ได้ ตุ๊ลุงจะถามเนาะ ตุ๊ลุงจะถามเนาะ น้ำทุ่งน้อยห้อยไปหลัก ตักก็เต๋ม บ่ตักก็เต๋ม อะหยังอ้อ ฮัลโหล ฮัลโหล อ๋อ เสียงไก่ก่อยไปเฮ้ย เออ ดังแล้วบ่เจ้า ฮะ เออ ดังได้ยินละ เจ้า จะตอบกำถามของปี้น้องละปูนเจ้า เออ ปี้น้องละปูน เจ้า ตี้ถามว่า เออ ไข่มันหยังนี่ เจ้า ไข่ลูกเขยแม่นก่อเจ้า มันใจ้นะ ตุ๊ลุงว่าไข่เค็มยังมันถูกอะ ไข่ลูกเขย ไอ้ลูกเขยมันก็ มันใจ้ มันลูก จื้อแม่อะเจ้า เออ เอ่ยจื้อแม่นะ ฮ้อง มันใจ้จื้อแม่นะ เจ้า อันนี้มันลูกเขยว่ะ ก็ลูกเขยมันก็บ่ไข่นี่ ลูกเขยมันก็บ่มีไข่อะ ไข่ลูกเขย เออ จะแม่นก็แม่นหมดเนาะ จะลองถามเปิ้น เนาะ เออ กันเดียวก็ถามทำกำ เจ้า ยินดีเนาะ เจ้า เออ เออ นมัสการ ยินดีเนาะ น้ำทุ่งน้อยห้อยไปหลัก ตักก็เต๋ม บ่ตักก็เต๋ม อะหยังอ้อ ฮัลโหล ฮัลโหล อ้อ ใผฮะ ปี้น้องบ้านป่าแก้เจ้า อ๋อ บ้านป่าแก้ เขาตอบว่าบ่าเป้าใจ้ก่อ เออ น้ำทุ่งน้อยห้อยไปหลักนะ เจ้า แม่นก่อ เออ ถูก ไข่อันตี้ว่ามันใจ้ฮ้องแม่นะ ไข่ขางว่ะ ไข่ขาง เจ้า จะไม่งุ่นจะมาไข่ขาง โอ้ ถ้าอยู่แม่นแล้วเฮ้ย ป่าแก้นี่ถูกแล้วเฮ้ย เจ้า เออ เออ ตุ๊ลุง ฮะ ไหว้พระโวยๆ อี้ก็ดีไปอย่างเฮ้ย เออ มันจะได้ฟังธรรมหนักๆ ก็ เออ น่ากะ เออ อี้ก็ดีไปอย่าง เออ ฟังธรรมโวยๆ เจ้า ฟังก็ต้องว่าพุทโธความตั้นก็ โอ้ ว่าโดยพองลุงเลยพอง เออ เออ ร้องหายใจ๋บ่ได้ เออ เจ้าฟังจ้ะ ฟังตึงวัน เออ ฟังตึงวัน แล้วก็ได้ฟังธรรมนักแถมน้อยเนาะ เจ้า ได้ฟังธรรมนัก เออ ดีไปอย่างนึ่งเนาะ กูเตื้อมัน 10 นาทีก่อน มันเหลือ 5 นาที เจ้า เจ้า ใค่หัวว่าตุ๊ลุงวันนี้ก็เขียนจะโทร เจ้ามันตันแล้วเจ้า เจ้า ใค่หัวคนเดียว เออ เออ มีความสุขเจ้า เออ เออ ความสุข ต่ออายุไปทำมึนๆ เออ น่าก็ ฮะ แต่ก่อนข้าเจ้าว่าคิดกึ๊ดฆ่าตั๋วต๋าย บ่าเดี่ยวบ่ากึ๊ดเลย โอ้ ไปกึ๊ดเน่อ โอ้ ต๋ามหันพ่อแม่ก็ต๋ายละ พ่อก็ต๋ายละ อ๋อ อยู่ในต๊องป้อแม่บ่ได้กิ๋นเผ็ดกิ๋นส้มกิ๋นหวานก็บ่ได้กิ๋น มันน้อยใจ๋อะ เอาเล่งมาตั้งใจ๋ มันใจ๋มันกึ๊ดบ่เถิงเนาะ เจ้า บ่ฮู้ คือว่ามัน เออ บ่หันบ้านหันเมืองต๋าย เออ ดีกว่ากึ๊ดอี้ได้หรอ โอ้ เกิดมาเล่งอยากใบอยากบอดน่ะ เจ้า เออ โอ้ มีความสุขต่ออายุไปแหม โอ้ อยู่ไปเต๊อะ เจ้า อยู่ไปเต๊อะ โอ้ย ขอบคุณตุ๊ เออ นักๆ เน่อ อย่าไปประชดตั๋วเก่า ขอบคุณที่สุดนะเจ้า เจ้า โอ้ โชคดี โชคดี เออ ตุ๊ลุงก็อายุหมั้นขวัญยืนตวย เออ เออ ปั๋นปอนหื้อตุ๊ลุงเนาะ เจ้า เออ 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 อันไหว้สาจะอี้นะเจ้า เจ้า เออ ถ้าอย่าไข่ขางเด้อเฮ้ย บอกว่าไข่แมงงนสักเตื้อ ถูกเอาหา เจ้าของปัญหา ฮัลโหล ฮัลโหล เจ้าตุ๊กตา เออ ได้ยินเสียงเหรอเจ้า ได้ยินเหรอ ดังว่อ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 อะ ดังอย่างฮู้ ดังกบฮ้องเจ้า โอ้ อั้นกะ เจ้า บ่ใจ้กบเลยน่ะ ได้ยินก่ะ ได้ยินก่ะ มันบ่ใจ้กบหรอก เออ เออ แม่นน่ะ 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 กบแต๊ เอฟ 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 ปัญหาตี้ว่าน้ำตอบไปหรือยังเจ้า ฮะ น้ำทุ่งน้อยห้อยปะหลักนะเจ้า เออ ตอบไปละ อ๋อ ถ้าอย่างใดข้าเจ้าก็มากราบนมัสการตุ๊ป้อเนาะ เออ เออ เพราะอันกบนั้นมันอยู่อย่างไง มันอยู่อันในห้องน้ำในป่านี่เจ้า เออ ข้าเจ้ามาวัดอะ เออ เออ แล้วงานเปิ้นทำวัตรกั๋นแล้ว ข้าเจ้าหลบมาฟังตุ๊ป้อนี่ เออ ตี้วัดบ่ น้ำบ่อหลวงอะ เจ้า เออ ดีแต๊ แต่คืนนะ กบนักขนาด เจ้า ใค่ได้ โอ้ ฟังเสียงมันนะเจ้า โอ้ ถ้าเป๋นตางนอกนี่เปิ้นหื้อเยียะมันแล้ว เออ ก็บ่ใจ้วัดนี่หื้อต๋ายแล้วเนาะ ตุ๊กตาได้ยินเสียงมันก่อเจ้า เออ ได้ยินเสียง แต่เจ้าฉันได้ยินเนาะ เออ เออ ตึงคุกคักก็มี เออ เออ แทงก็มี เออ โอ้ ดีละ ฮะ เจ้า อย่าเล่นกวนแล้วเจ้า คันเป๋นตางนอกนี่ต๋ายแล้วเนาะ เจ้า เออ เออ ดีละ โอ้ เมินจะได้ยิน ตางนอกปุ้น เจ้า ตางนอกปุ้น เดี๋ยว โอ้ เออ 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 กราบนมัสการนะเจ้า เจ้า เจ้า เออ เปิ้นตอบไปแล้ว น้ำทุ่งน้อยห้อยไปลัก ตักก็เต๋ม บ่ตักก็เต๋ม โอ้ ม่วนใจ๋แต๊ๆ วันนี้นะ ใผมีหยังอู้ตวยตุ๊ลุงมาแถมเน่อ อันตี้ไข่ตี้บ่ฮ้องตวยแม่นะ ไอ้ไข่ขางแต๊ ถูกละ ฮัลโหล เออ นมัสการตุ๊ลุงเจ้า เออ นมัสการ เจ้า ตุ๊ลุงเจ้า เจ้า อันจะถามปัญหาหน่อยนะเจ้า เออ ถามใหญ่ ว่าระฆังชาติไหน ระฆังชาติไหนที่ใหญ่ที่สุด เจ๋งที่สุด ฮะ เจ๋งที่สุด เจ๋งที่สุด เจ๋ง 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 เจ้า เจ๋ง เจ้า สระเอ จอ จอจาน จอเจ๋งอะ จอเจ๋ง งองู ชาติไหนเจ๋ง เจ๋งที่สุดอะ ระฆังชาติไหนที่เจ๋งที่สุด เจ้า เออ เออ หั้น มาทำไมล่ะ เออ เออ มาทำไมล่ะเฮ้ย ตุ๊ลุงม่วนตรวจ นั่นไง แล้วฮู้กำก่อ ฮู้เจ้า เออ ไม่เห็นว่าเห็นนี่นะ เจ้า จะเฮาจังเอาแหละ เจ้า เออ เออ บ่ฮู้ก็ว่าฮู้เนาะ บ่ฮู้ว่าฮู้ บ่ฮู้หรือว่าฮู้ได้อย่างใด เออ มันตรงอะ เออ เออ บ่ฮู้ก็ว่าบ่ฮู้นะ บ่หันก็ว่าบ่หันนะ ยินดีเนอะ เจ้า เออ ยาว ระฆังชาติไหนที่เจ๋งที่สุด สระเอ จอจาน งองู แล้วก็ไม้กากบาท ระฆังชาติไหนที่เจ๋งที่สุด ใผได้ ใผตอบได้ตอบมาเนอะ น้ำทุ่งน้อยห้อยไปลักก็ตอบมาแล้ว นอกผง ในใส กลางกลางแก่น น้ำบ่แล่น ดอกบัวบานใน ฮัลโหล ไหว้สาเจ้า ตุ๊ลุงเจ้า เออ ก็บ่ฮู้เหมือนกั๋นนะเจ้า ฮู้เหมือนกั๋น ถ้าจะเป๋นชาติจีนนี่ ชาติจีน มันเป๋นไง มันดังบ่เหมือนเปิ้นก่ะ เออ ระฆังชาติไหนที่เจ๋งกว่าเปิ้น เจ้า เจ้ามี เจ้า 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 ยินดีเนอะ ฮัลโหล ฮัลโหล ถามก็ว่าไง เออ เชานะ เออ บ่ใจ้กว่า ใจ้กว่า เป๋นว่าอันนี้ เป๋นว่าพริกแต้วะ พระน้อยนะมันสีเหลือง บ่ใจ้ บ่ใจ้ เออ เหมือนกั๋น เออ คล้ายๆ กั๋นเหมือนกั๋นนะ อันนี้พระพริกแต้ ต้นเต้าป๋ายก้อย พระน้อยนั้นเป๋นหน่วยพริกแต้มันสีเหลือง เออ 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 ก็ถูกก่อ เตียนก็จะถูกก่อเนาะ สีเหลืองก็เป๋นพระน้อยเนาะ โอ้ ไปเป๋นหยังเฮาถามมันม่วนเนาะ เฮาอู้กั๋นนะ บ่มีหยังถามกั๋นนะ เออ ถามก่ะ เขียวก็ดำ ก้งก็ดำ ก้งขาวก็ดำ เออ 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 ถามตุ๊ลุงคนเดียว คนอื่นบ่ถาม เออ เออ ตุ๊ลุงก็ว่าบ่ฮู้นะ บ่ฮู้ก็ว่า บ่ฮู้ก็ว่าบ่ฮู้นะ เออ เออ เนาะ เอ้า เออ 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 คนก็ดำเนาะ ว่าคนก็ได้ ว่าเป็ดก็ได้เนาะ เออ เป็ดหลายสี เออ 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 ดำหมด เป็ดดำ เป็ดดำน้ำเนาะ เออ เก่งแต๊ ตี้ไหนหา เออ อ๋อ ตี้ตุ๊ลุงคำนะ โอ้ แต๊เนาะ เออ มันใหม่อยู่ บ่ได้เกยเสียงเตื้อเนาะ เออ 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 เจ้า เออ ตี้เนาะ เจ้า โอ้ ขอยินดีกู้คนกู้คนเน่อ ตี้ได้มาได้ฟังตุ๊ลุงนะ ตี้ได้ฟังแล้วก็โทรศัพท์มา ขอยินดีกับกู้คนกู้คนเน่อ ปอนแหเน่อ ขอหื้ออยู่ดีมีสุข อายุมั่นขวัญยืน หิมาก้าขึ้นกู้คนเน่อ อ่ะ อะโหล เอาใจ๋กั๋น เอาใจ๋กั๋น อะโหล เออ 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 ได้ยินละ แล้วเนาะ ได้ยินแล้ว หมดเวลาแล้วตุ๊ลุง เออ เนาะ ตามเปิ้น หน้าไมค์อยู่ หน้าไมค์อยู่ บ่ใจ้หลังไมค์เตื้อ เออ เออ ฮะ ได้อู้ตุ๊ลุงก็ดีใจ๋แล้วเนาะ ได้อู้กั๋นกา เจ้า อ๋อ โทรมาอู้กั๋น ค่ะ ดีใจ๋อะเนาะ ดิตุ๊ลุงบ่จ๋ำบ่ได้ละฮะ ฮะ ตุ๊ลุงจ๋ำบ่ได้ละฮะ แม่สากา เจ้า เออ เจ้า เออ เจ้า แล้วก็ เออ รายก๋านตางอื่นเปิ้นมานะตุ๊ลุงนะ เป๋นตุ๊เจ้านะตุ๊ลุงนะ อันนั้นกา เจ้า เออ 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 เจ้า โชคดีเน่อ เจ้า เออ เออ ยกมือไหว้เน่อ จะปั๋นปอนนะเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโค วินัสสตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ เตรียมพร้อมอีกครั้ง รวมพลังไปเลือกตั้งเทศบาล สำนักงานคณะกรรมการการเลือกตั้ง ขอเชิญชวนพี่น้องประชาชนผู้มีสิทธิ์เลือกตั้งทุกท่าน ออกไปใช้สิทธิ์เลือกตั้งสมาชิกสภาเทศบาล ในวันอาทิตย์ที่ 11 พฤษภาคม 2568 ตั้งแต่เวลา 8 นาฬิกา ถึง 17 นาฬิกา ณ หน่วยเลือกตั้งที่ท่านมีชื่ออยู่ สามารถตรวจสอบรายชื่อของตนเองว่ามีสิทธิ์เลือกตั้งที่หน่วยใด ได้ที่แอปพลิเคชัน Smart Vote ดาวน์โหลดได้ที่ Play Store และ App Store หรือหนังสือแจ้งเจ้าบ้าน และหน้าหน่วยเลือกตั้งที่ท่านมีชื่ออยู่ เลือกผู้แทนที่ดี เข้าไปแก้ปัญหา และพัฒนาท้องถิ่นของเรา เตรียมบัตรประชาชน บัตรประจำตัวประชาชนที่หมดอายุก็ใช้ได้ หรือหลักฐานอื่นใดของราชการ หรือหน่วยงานของรัฐออกให้ ที่มีรูปถ่าย และมีเลขประจำตัวประชาชน เช่น ใบขับขี่ หรือพาสปอร์ต เป็นต้น ตรวจสอบสิทธิ์รับบัตรเลือกตั้งหนึ่งใบ เข้าคูหากากบาท บัตรเลือกตั้งสมาชิกสภาเทศบาล กากบาทเลือกได้ไม่เกินหกหมายเลข ก่อนที่จะกากบาท ดูบัตรเลือกตั้งว่าเป็นบัตรเลือกตั้งประเภทใด เพื่อป้องกันบัตรเสีย สร้างสรรค์ประเทศไทย พร้อมใจไปเลือกตั้ง ครับ สวัสดีครับ พบกับผมทนายสุรชัย ชินวัฒน์นะครับ ทุกวันเสาร์ ทางสถานีวิทยุพระพุทธศาสนาวัดฝายหินนะครับ FM 104.5 รายการทนายความพบประชาชน 10 ถึง 11 นาฬิกาโดยประมาณนะครับ คุยกันเรื่องกฎหมายเล็กๆ น้อยๆ นะครับ เป็นความรู้ ก็ทุกวันเสาร์อะ ถือว่าผมเป็นคนในครอบครัวท่านแล้วกันนะครับ มาเยี่ยม ทางสถานีวิทยุก็ไปถึงบ้านท่านทุกคน ผมว่าประเทศไทยนี่โชคดี ไม่โดนภัยธรรมชาติที่ร้ายแรงนะครับ น้ำท่วมก็ถือว่าไม่ได้ ก็เสียหายนะ แต่ไม่เทียบกับอย่างพายุทอร์นาโดที่เข้าที่อเมริกานะครับ เข้าที่ฟลอริดา ก็เสียหายเยอะ แล้วก็อเมริกานี่มีพายุทอร์นาโดปีหนึ่ง 10 กว่าลูก มาทีหนึ่งบ้านเรือนเสียหายหมดนะครับ ทั้งลมทั้งน้ำ ของที่มันไม่เห็น จับต้องไม่ได้นี่มันแรงเนาะนะครับ อย่างน้ำนี่จับต้องได้จริง แต่ว่า คือถ้าเรา ความคิดผมนะ เราก็ เอ๊ะ ภูเขาเนี่ยมัน ดินอะไรพวกเนี้ยมันน่าจะรุนแรง แต่กลายเป็นพายุก็คือลมเนี่ยนะครับ พัดมาเนี่ย มันไม่รู้จะป้องกันยังไง หลบไปทางไหนก็ไม่ได้นะ บ้านเราก็ไม่มีแรงถึงขนาดนั้นนะครับ มีฤดูร้อนมั้งที่มันลมหมุน ลมหมุนก็ต้นลำไยหัก อะไรประมาณนั้น ก็ไม่ใช่บ้านเรือนเสียหายนะครับ ก็ถือว่าประเทศไทยเป็นประเทศมีบุญก็แล้วกันนะครับ มีบุญมาก สร้างความดีไว้เยอะ ประเทศมันก็อยู่กับที่คนในประเทศอะนะครับ คนในประเทศก็เหมือนบ้าน เหมือนกับผมเปรียบเทียบหลายครั้งอะ เหมือนในบ้านอะ บ้านนั้นมีคนดีนะครับ คนมีศีลมีธรรมอย่างเงี้ยนะครับ ไม่ไปเบียดเบียนคนอื่น มันก็ไม่มีภัยอะไรมากระทบกระทั่งนะ แล้วมันกว้างออกไปก็เป็นประเทศนะครับ หลายๆ บ้านก็เป็นหมู่บ้าน หลายๆ หมู่บ้านก็เป็นตำบล ตำบลเป็นอำเภอ เป็นจังหวัด เป็นประเทศ คนหนึ่งประเทศไทยก็ว่า 70 ล้านนะ มันก็ต้อง ผมว่าคนไทยนี่ชอบไปทำบุญน่ะ นะครับ ทำบุญก็คือทำความดี ไปใส่บาตร ไปวัด ทุกวันศีล วันศีลหรือวัน ผมเรียกวันพระนะ มาทางนี้ก็วันศีล วันศีลน่ะ 7 ค่ำ 8 ค่ำ 14 15 ค่ำ ก็ไปทำบุญกันนะครับ ทั่วประเทศนะ ทุก มันก็เลยสร้างเนี่ยนะครับ สิ่งที่ดี แล้วก็ภูมิประเทศที่บรรพบุรุษไทยให้สร้างประเทศไทยขึ้นมาอย่างเงี้ย ก็เป็นพายุอะไรก็ไม่ได้เข้ามากนะ แต่ว่าเอาอย่างตอนนี้ก็ทางภาคใต้นะครับ เมืองท่องเที่ยวทางภาคใต้ก็น้ำท่วม ภูเก็ตสองรอบแล้วนะครับ กระบี่ พังงา ตรังด้วยเปล่าไม่รู้ ก็ท่วม แต่ว่าเดี๋ยวก็มันก็แห้งนะ มันสำคัญเรื่องคนมากกว่านะครับ ภัยธรรมชาติมันก็ต่อสู้ มันก็มาก็ป้องกันได้นะครับ แรงที่สุดก็ แหลมตะลุมพุก แล้วก็พายุเกที่ชุมพร แต่ที่สึนามินั่นก็ไม่ใช่คนไทยตายเยอะนะ เป็นฝรั่งอะนะครับ เดินทางมาท่องเที่ยวแล้วก็เสียชีวิตเยอะ มันเป็นกฎแห่งกรรมนะครับ มันถึงเวลามันก็ไม่นั่น ถึงเวลาตายมันก็ตาย ถ้าไม่ถึงเวลามันก็ไม่ตายนะครับ มีนักโทษประหาร ถูกตัดสินประหารชีวิต เอาไปยิงเป้า ยิงไม่เข้านะ แต่เจ็บนะครับ ช้ำใน ยิงสองชุด ก็เลยพักไว้ก่อน บังเอิญก็มีประกาศอภัยโทษ ก็อยู่ในข่ายอภัยโทษด้วยนะครับ ก็เลยจำคุกตลอดชีวิต จากโทษประหาร แต่เดี๋ยวนี้โทษประหารยังมีนะครับ แต่ว่าฉีดยา แต่ทีนี้ประเทศไทยก็เป็นส่วนหนึ่งของสังคมโลกนะครับ เขาก็พยายามไม่ให้มีการฆ่า ก็เลยสังเกตว่าคดีที่ตัดสินประหารชีวิตก็เลยยังไม่ได้ประหารชีวิตนะครับ ก็ขังตลอดชีวิตนะครับ แล้วเดี๋ยวก็ได้อภัยได้อะไรก็ อาจจะ 20 ปี 10 กว่าปีก็ได้ออกมานะครับ มีโทษประหารนะครับ ยังมีโทษประหารอยู่ แต่ตามข้อเท็จจริงนะครับ เขาไม่ให้ประหารนะ สังคมโลกเขาไม่ให้ประหารชีวิตคนนะครับ ก็ไม่เหมือนบางประเทศนะ เขาก็ถึงยังไม่โดนโทษก็ประหารก็มีนะครับ ใช้แบบยิง ยังไม่ต้องขึ้นศาลเลย มันก็ปราบปรามอย่างรุนแรงนะครับ ไม่เอ่ยชื่อประเทศนะครับ เดี๋ยวกระทบกระเทือน ก็ยังเป็นรายการทนายความพบประชาชนนะครับ ผมทนายสุรชัย จินวัฒน์นะครับ FM 104.5 หรือ YouTube นะครับ เข้าไปที่ YouTube ก็วัดฝายหินนะครับ หรือ Facebook ก็นะครับ ถ่ายทอดสด Facebook ก็วัดฝายหินเหมือนกัน หรือว่าแอปสมาพันธ์วิทยุพระพุทธศาสนาอาเซียนนะครับ ก็ดาวน์แอปไว้เลยนะครับ แล้วก็เปิดเข้าไปที่วัดฝายหิน ก็อยู่ที่ไหนก็ฟังได้เดี๋ยวนี้นะ ถ้า YouTube ก็เห็นอีก เห็นเป็นวิดีโอเลยนะครับ ไปสอนนักเรียน ร.ด. นะครับ เด็กรุ่นใหม่เขาก็คุยแข่งกับคนนะครับ ก็ไม่ค่อยได้ผลเท่าไหร่ แต่เมื่อวันศุกร์นี่ไปที่เรือนจำกลางเชียงใหม่ที่แม่แตง ก็ไปสอนสมา